모가도 기침을 잠재우는데 좋은 식품인데요. 개인적으로는 모가차를 너무 좋아합니다. 저는 강의를 많이 하고요. 또 상담을 많이 하다 보니까 목이 아주 힘든 편인데요. 그때마다 저는요, 모가차를 자주 마십니다. 특히 모가는요, 만성화된 기침에 효염이 있는 것으로도 알려져 있는데요. 모가에는 사포닌을 비롯하여서 사과산이라든지 구연산, 비타민C, 플라보노이드 성분들이 함유되어져 있기 때문에요. 모가차를 꾸준히 마시게 되면 기침 감기는 물론이고요. 술독을 푸는 데도 도움이 됩니다. 특히 기침이 잦아서 발작을 일으키기 쉬운 어린 아이들에게 꾸준히 먹이게 되면 도움이 됩니다.